আসসালামু আলাইকুম। প্রিয় দর্শক, আজকে আমরা আপনাদেরকে আমাদের হাসান কবুতর ফার্মের ফেন্সি কবুতরগুলা দেখামু। এখন যে কবুতরগুলো আমরা বাইর করবো একটু খাঁচা থাইকা, এটা হচ্ছে কিং কবুতরগুলা। আমরা কিং একটা একটা করে বাইর করবো, আর অবশ্য ফেন্সি সব কবুতরগুলো বাইর করবো। আগে কিংগুলা বাইর করতেছি, আপনারা দেখুন। দর্শক, আমরা শুরুতেই যে কথা বলছিলাম, আমাদের আজকের হাসান কবুতর ফার্মের ফেন্সি কবুতর, সবগুলা কবুতর, আমাদের ফেন্সি যত কবুতরগুলো আছে, আমরা কবুতরগুলা আমরা আমাদের অন্য একটা লফটে শিফট করব, করে আমরা ভিডিও করে আপনাদেরকে পুরো ভিডিওটা আমরা দেখানোর চেষ্টা করতেছি। তো আমি প্রথমেই আমাদের যে কিং কবুতরগুলা, কিং কবুতরগুলা আমরা বাইর করতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমি মাঝখানো আইলাম, প্রথমে আমরা সুমন মিয়া কিছু কইছইন আপনারারে, তাইন কিতা করবা না করবা, মাঝখানো আওয়ার কারণে বাদে আর তাইন মাততা পারছইন না, তাইন তুরা মাতিয়া আর বাদ দিলাইছইন। তো আমি ইনশাল্লাহ খাঁটি সিলেটি ভাষায় আপনারারে বুঝাইমু, কারণ যেহেতু আমরা এটার ব্লগটার নামও অইলো গিয়া আমরা সিলেটি ব্লগার। তেউ ইনশাল্লাহ আমি খাঁটি সিলেটি ভাষায় আপনারারে বুঝাইমু। সুমন মিয়া প্রথমে যেটা কইতা চাইছইন তাইন যে কিংগুলারে আমরা বার করিয়া নিয়া একটা ভিডিও আপনারারে দেখাইতাম চাইয়ার যে আমরার কতজোড়া কিং আছে। আর আমরার কিংগুলা একটু ছাড়িয়া আটাআটি করাইলাম বড় রুমর মাঝে। আর একটু বড় রুমো তারা ছাড়লে কিতা অয় জিনিসটা, তারা ব্রিডিং করতে পারে ভালা। আর পিঞ্জিরার ভিতরে ব্রিডিং করে তারা একটু কষ্ট অয়, কারণ যেহেতু বড় কবুতর ইগুলা, এর লাগি পিঞ্জিরার ভিতরে তারা খুব কষ্ট অয় ব্রিডিং করতে। এর লাগি আমরা বাইরে ছাড়িয়া এটার ব্রিডিং করাই। তো আজকে অবশ্য আর একটা আলাদা রুমো নিমু আমরা, হি রুম খালি আছে, খালি থাকলে ও রুমো নিয়া ছাড়মু, ছাড়িয়া আপনারারে সম্পূর্ণ দেখাইমু ইনশাল্লাহ। কিংগুলা ছাড়লে আসলে খুব সুন্দর লাগে, এটা একদম একবারে মুরগির মতো এক একটা কিং দেখতে। তো ওইখানে আপনারা দেখরা তিন জোড়া, দুই জোড়া, পাঁচ জোড়া আছে। তো পাঁচ জোড়া কিংরে অবশ্য আপনার হুরু মনে হয় এই মুহূর্তে। এই মুহূর্তে রুমো আইনা ছাড়া অইছে, দেখতা পাররা আমার yellow king. Yellow কিংর সাইজটা খুব বড়, এগুলা শৌ কিং। এখন দেখতা পাররা আপনারা red king, red কিংটা অইলো গিয়া শৌ কিং। এর মাঝে আরেকটা দেখতা পাররা আপনারা, এটা সবজি কালার লাখান একটা কিং, খুব সুন্দর কিং। এই কালারটা আসলে খুব মিলে না, খুব কিতা কম মিলে এই কালারটা, খুব নাইস কালার এটা। সাদা কিং আছে আমরার গেছে দুই জোড়া। দেখতা পাররা তারা ঘরর ভিতরে ছাড়া বাদে এখন মুরগির লাখান আটের তারা, খুব সুন্দর আটে। মাঝে মাঝে আমরা বাইরেও ছাড়িয়া দেই, বাইরেও ছাড়ি মাঝে মাঝে। এটা বেশি উড়াল দেয় না, উড়াল দেয় কিছুটা দেয়, অত বেশি দেয় না। ধরি লও একটু তুরা তুরা করে উড়াল দেয় আর কি। তো তারা ফ্রি পায়, দেখউক্কা তারা চলাফেরা করতে তারার সুবিধা অর, মিটিং করতেও তারার সুবিধা অর। গুট গুটি ডাকের, গুট গুটি ডাকের সিধা। একটা একটা করে করে খালি গুট গুটি ডাকে। ও সাদাটায় দেখো, সকলটিও আলহামদুলিল্লাহ আমরার রানিং কবুতর, কোনোটাও বাচ্চা নায়, সকলটি রানিং কবুতর। সাদাগুলো আপনারা দেখছেন, আমরা নয়া আনা বাদে ওটা দেখাইছি, আমরা আরও ভিডিওগুলোর মাঝে আপনারারে দেখাইছি ক্লিয়ারলি যে সময় আনছি যে জোড়া। তো কিং আপাতত আমরার আরও তিন জোড়া আইছে, ইয়েলো, রেড, সবজি, আর সবজি কালার আরো জোড়া আছিল। এটা মেবি এটা মনে হয় ডিমো আছে, এর লাগি এটা আইছে না। এখানে দেখতা পাররা ইয়েলোটা। ডিমর খুব যেগুলা বা বাচ্চা লইয়া যেগুলা বনা আছে, এগুলা আমরা আনছি না। আমরা শুধু ডিমো বাচ্চা যেগুলা নাই, এগুলা আনছি। বাট কিন্তু রানিং কবুতর, কিন্তু আশা করা 1-2 সপ্তাহের ভিতরে ডিম বাচ্চা করা আরম্ভ করি দিব। Like, comment, share করবা ইনশাল্লাহ। দেখা অইবো নেক্সট প্রোগ্রামে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।